చలికాలం బాగా స్టార్ట్ అయిపోయింది కదా ఫ్రెండ్స్. అందరికీ తలనొప్పి, గొంతు గరగర, మంట, అలాగే చికాగ్గా ఉంటుంది గొంతులో. అలాగే జలుబు కూడా స్టార్టింగ్లో ఉన్నప్పుడు హెడేక్గా ఉంటుంది కదా, గొంతు పట్టేసినట్టు, హెడ్ అంతా పట్టేసినట్టు ఉంటుంది కదా. సో ఇలాంటి టీ అయితే పెట్టుకొని తాగండి. పాలు మరిగించాక అందులో 1 ఇంచు అల్లం ముక్క, 1 ఇంచు పట్ట ముక్క వేసుకొని బాగా స్మాష్ చేసేసి, మీకు నచ్చిన టీ పౌడర్ వేసుకొని, మీకు తగ్గ టేస్ట్కి షుగర్ వేసుకొని ఇలాగ టీ పెట్టుకొని తాగండి. మంచి రిజల్ట్ అయితే ఉంటుంది. తప్పకుండా ట్రై చేసి మీ ఒపీనియన్ని కామెంట్ సెక్షన్లో తెలియచేయండి. డైలీ 1 టైం తాగండి.